無愛講咧，無愛講咧。常言道啊，木匠先生無眠床，算命先生係半路亡。 阿強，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 阿強。 你係人係鬼啊？ 你有看著阿強，有看著吾妹無？ 啊？若妹？ 佢跈人走咧，佢無愛𠊎咧。 欸，天下間个妹仔，哪有無愛阿爸个道理？𠊎看啊，一定係你个問題。 毋係𠊎个問題，係阿強个錯。 欸，阿強个錯？ 毋著，係厥姆个錯。 厥姆个錯？ 著，都係厥姆个錯，正會造成阿強个錯。 佢兜都無錯，全部𠊎个錯，啊，管佢著也毋著，有錯還係無錯，無恁樣个因，哪有恁樣个果？ 果。故所，𠊎係該隻果。 欸，無定著啊，你係該隻因。因係能生，果為所生，有因必有果，有果必有因啊！啊！ 你有上過戰場無？ 欸？ 有食過人肉無？ 啊？ 𠊎食人肉係愛命，愛命係為著家，餔娘無愛𠊎，妹無愛嫁𠊎分他。 欸？你个問題啊，無簡單哦。那麼恁樣，𠊎啊，帶你來去尋𠊎頭家。山大師𠊎頭家，心善面惡大獠牙，原來係个觀音媽。欸？劉基陽趕路沙，普度眾生來點化，消災解厄係專家。不論係愛求吉、功名事業、婚姻愛情、生理求財、健康平安，就係講，家暴、吃喝、外遇、跟蹤、捉姦、挽回、調查、離婚、多災多難，種種个疑難雜症都請他來，都請他。險險無透氣哦！ 佢敢做得解決𠊎个問題？ 佢若無辦法解決你个問題，就係你个問題。 𠊎有麼个問題？係佢兜个問題。 佢兜个問題就係佢个問題，你有麼个問題就去問佢。𠊎先去解決𠊎个問題。 著！大師爺，觀音娘，𠊎對你一片虔誠，焚香敬拜，你為麼个愛分𠊎承受恁多个悲痛摎苦難？腥風血雨，狂拋凶殘，家破人亡，妻離子散，你講啊！你仰般毋講話？你摎𠊎講啊！大師爺，你看過海底个墳墓無？𠊎看過。回想个時節，還得人驚啊！鬼吉雷洪惡風殘煙，火焚水平生死無邊。神惡興衰骨肉參天，相殺相傷變苦連天。佢比地獄還較像地獄个所在，做毋得過去該片。還有這片。太師爺，你也食過人肉，仰般？有好食無啊？ 罪過，罪過啊！ 係你留𠊎一命，愛看𠊎受罪，分𠊎生不如死。你這个弒君背神个野獸！ 你敢罵神明，你會分神明責罰哦！ 你分𠊎生生來受罪啊！你分𠊎生得就像啊鬼啊！有為神啊，無通為財啊，苟且偷生，妻離子散，無數啊鬼啊！天啊，分𠊎啊，有所為啊！𠊎定愛踏破！也點頭啊，準備啊！ 這神明發譴了，神明發譴了哦！ 仰般？你受氣了啊？你毋好面白白个啦！欸？你頭那頂个觀音娘，比吾餔娘還較靚呢！你將佢分𠊎做餔娘，𠊎就毋會怪你了。 阿母，阿母。 阿姆，阿姆。阿木，你這下已經建立家庭了，你愛好好痛惜若餔娘，煞煞降一個細人仔，分阿姆好來拿孫。阿姆，你放心，𠊎一定會轉來。阿姆，你身體毋好，藥仔愛記得食，知無？阿寶正嫁過來，麻煩你多加照顧。 戇子，你正經係毋盼得阿姆，也係毋盼得若餔娘。 阿姆！ 好咧。 𠊎當遽會轉來，𠊎當遽就會轉來。 轉來。轉來！我子一去團圓心，阿姆想你盼你，日日望門坐牽心。十分虔誠上敬拜神明，保佑阿姆平安順遂早日轉家庭。可憐他從天作浪，慘風情啊，未見天空之外，有